อ๋อ โอ้ ตัวใหญ่ครับ โอ้ ตัวใหญ่ โอ้ ตก ตก โอ้ย ปลาตื่นมาแล้วมั้ง เอา เอา บ่ตื่นครับ มีตอด มีตอด ติดแล้วครับ ไซส์นี่ ไซส์เดียวกันกับเมื่อกี้เลยครับ กินเลิกอีกแล้ว ครับ ก็กราบสวัสดีน้าๆ ที่มักหาอยู่หากินทุกๆ ท่านนะครับผม มื้อนี้ก็ออกหมายมาตกปลากาลองเบิ่งครับน้าๆ ปีนี้ยังบ่เคยมาตกปลากาลองเบิ่งอยู่ครับ ก็เริ่มฮ้อนแล้วครับผม ก็อยากมาลองเบิ่งนะครับผมว่าสิมีโต มีโตเนาะ นี่ครับ ปีที่แล้วยังบ่ลาดยางครับ ปีนี้มาลาดยางให้เรียบร้อยแล้วครับน้าๆ โอ้ ดีดีครับบ้านเขา อันนี้บ่แม่นทางรถแล่นนะครับผม ทางออกกำลังกาย ทางจักรยานนะครับ มอไซค์นะครับ รถใหญ่บ่สามารถเข้ามาได้เนาะ นี่ครับ ก็มาหาเบิ่งหน่อไม้นะครับ หน่อไม้ก็ยังบ่ออกนะครับผม ก็ลงไปเบิ่งมาแล้วครับเมื่อกี้นี่ เดี๋ยวเตรียมอุปกรณ์ครับน้าๆ ซิดปลากาครับมื้อนี้ ก็เหยื่อที่ใส่ก็เป็นไส้เดือนนะครับผม ขุดมาจากบ้านนะครับ ได้ประมาณสี่ห้าตัวเนี่ยครับผม ไส้เดือนหายากครับ อันนี้ครับก็สิหยอดตามฝั่งเนี่ยครับผม หยอดย้ายหม่องไปเรื่อยๆ นะครับ หาหม่องปลาอยู่ไปเรื่อยๆ นะครับ ก็หมายเก่าหมายเดิมครับ ที่มาตกทุกปีครับ น้าๆ ที่ติดตามช่องบ่าวเจแปนอยู่ก็อาจสิฮู้นะครับผม นี่เดี๋ยวผมหาหม่องลงนะ ย่นไปเรื่อยๆ นะครับผม หาช่องนะครับ หน่อไม้นี่ก็ยังบ่ออกนะครับเนี่ย หน่อไม้น้อยนี่ โอ้ เห็น ลองช่องนี้เบิ่งครับ ไม้ก็แคบแน่นะครับผม มันก็ยังบ่ฮ้อนปานใดครับ อากาศปกติที่มาตกหน้าฮ้อนนะครับนั่นน่ะ มื้อวานนี่ก็ฝนตกครับ นี่น้ำขุ่นเอเล่เลย โอ้ ตอด ตอด นั่นน่ะ ตอด ตอด เอา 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 ตอดเลย โอ้ย บ่อยู่ครับ ปลาน้อยมั้งนี่ เอา มีโตครับ มีโต มีโต ลองใหม่ ลองใหม่ ผมมัดเบ็ดเบอร์ใหญ่โพดวะเนาะ บัดนี้เนาะ ผมว่า ลากไปแล้วครับ ลากไปแล้ว โอ้ ปลาน้อยอีหลี กาน้อยครับ โอ้ย แต้มแรกครับผม เอาไว้ก่อนครับ แต้มแรกครับ อุ๊ย เอ้ย มีตัว มีตัว นี่ครับ ปลาแม่นะครับนี่ ปลาแม่ครับ เบ็ดดวงบางใหญ่ยังกินได้ครับ โอเคครับผม แต้มแรก มันมัน ตัวใหญ่มันต้องมีแล้วครับนั่นน่ะ นี่เดี๋ยวตัวใหญ่มันก็เข้าครับ ตัวน้อยมันมาแล้ว ครับผม โอ้ย ไม้แคบ ย่อนยาก มีตัวอยู่เนาะ เหยื่อเก่านะครับ ปลากาญี่ปุ่น ปลากาเกาหลีนี่ มันบ่คือปลากาไทยนะครับผม อันนี้มันเป็นปลาญี่ปุ่น เขาเอิ้นปลาบูกิวหรือนะครับผม มันเห็นตัวลอยขึ้นมาแล้วครับ มันคือบ่กินเบ็ด มันคือมากินป้อม มันเป็นปลาล่าเหยื่อประเภทเดียวกับปลาแบสนะครับผม นั่นน่ะ เอ้า ติดแล้ว โอ้ย ติดแต่หึง โอ้ย มัวแต่โม้อยู่ โอ้ย ปล่อยกินไปบักเลิกเลยวันนี้ ตาย เนี่ยครับ ก็คล้ายๆ ปากกาบ้านเฮา แต่มันก็บ่คือปากกานะครับผม น้าๆ เอฟซีบอกให้ตีน้ำล่อ มันตีบ่ได้นะครับผม มันตีแล้วปลามันตื่นนะครับ มันปลาคนละอย่างกันเนาะ แต่เขาพากันเอิ้นปากกากันครับ ครับ น้าๆ ต้องย้ายหม่องใหม่ครับ ปลาตื่นแล้วครับ เบิ่งหม่องข้างๆ กันนี่ครับ โอ้ย แคบ หมายแคบก็ลำบาก ง่าไผ่มันหลายครับผม โอ้ ติด โอ้ ตัวใหญ่ครับ โอ้ ตัวใหญ่ โอ้ กินแบบบ่ดึงเลย ผมยกเบ็ดขึ้นมาเมื่อกี้นี่ มันติดเสยเว้ย โอ้ บักใหญ่เลยครับนี่ แม่ไข่พร้อมครับนี่ ว้า โอ้ มัน แต้มที่ 3 แล้ว นี่ครับ น้าๆ แม่ใหญ่นะครับนี่ ตายแล้วครับ เพราะว่ามันกินลงเลิกหมดครับ ตรงนึงผมปลดออก เอา แต้มที่ 3 ที่ 3 แต้มที่ 3 ลุ้นใหม่ครับ มันกินแบบบ่ดึงเลยเมื่อกี้นี่ จักมันกินแต่เหิงครับ ผมก็ยกขึ้นมายังค่อยฮู้ว่าปลาติด โอ้ แม่บักใหญ่เลย อ้อ ผู้ใดโทรมาอีก โอ้ รับโทรศัพท์กันเด้อครับนั่นน่ะ เมื่อกี้ก็ทีมงานโทรมานะครับ คือบ่ชวนแหน่ว่าซั่นว่า อู้ ปลาใหญ่ครับ ชวนบ่ได้นะครับผม เพราะว่าหมายนี่มันเอารถใหญ่เข้ามาบ่ได้ครับ ผมขับมอไซค์มานะครับ เอ้ย นี่เห็นบ่ หมายมันแคบครับ นั่นน่ะ สายลุยครับ ลุยอย่างเดียวครับ ก็เลยบอกให้ไปอีกหมายหนึ่งครับ หมายที่เพิ่นเคยไปประจำครับ เอารถใหญ่เข้าไปได้ โอ้ ตก ตก ไม่ได้แดกกูหรอก โอ้ย ปลาตื่นหมดแล้วมั้ง ห่างเลย เอา บ่ตื่นครับ มีตอด มีตอด ติดแล้วครับ อื้อหือ ไซส์นี่ ไซส์เดียวกันกับเมื่อกี้เลยครับ กินเลิกอีกแล้ว โอ้ย อ้าย ขึ้นเลย โอ้ย ไปเด้อ โอ้ ไซส์งามเลยครับเนี่ยนะ นะครับ โอ้ แม่ใหญ่เลยครับผม เกือบส่ำฝ่ามือเลยเนี่ย โอเคครับ โอ้ย หมาน หมาน ไปเรื่อยๆ ครับ ใหญ่มองไปเรื่อยๆ โอ้โหย ปลาหยัง สวบต้อมผม ปลาแบดบ่วะ สวบต้อมผมเมื่อกี้นี่ครับ อืด บักใหญ่เลย ปากมันน่ะ โอ้ ตอดแล้ว ติดแล้ว ติดแล้ว โอ้ย มาแล้ว ตัวบักใหญ่เลยครับ เอา ไซส์เดียวกันเลย สวบป้อมผมบางเดียว ผมนึกว่าปลาแบด ปลาแม่ไข่ได้เนี่ยครับ กินเลิกอีกแล้วครับผม นี่ครับ ไซส์เดียวกันเลย ผมว่ามันไข่นะ ปลาเนี่ย นี่ หากินแบบบ้านๆ ครับ เอา ตอด ตอด โอ้ ไวเลย ติดแล้วครับ มา โอ้ โอ้ ปล่อยมันกินเลิกโพดครับ ขนาดเบ็ดดวงใหญ่นะครับ ผมใส่เบิ่งมันกินเข้าไปดู มิดด้ามเลย เอ้า ลองใหม่เบิ่งอีกครับ โอ้ย โอ้ หมายแคบก็ยืนยาก หาหม่องยืนยากครับนั่นน่ะ ถูกปะเนาะ เอา ตอดแล้วครับ ตอดแล้ว ลากแล้ว ติด บ่พลาดครับ ได้หม่องละโตก็เอา นี่ครับผม โอ้ ไซส์สวยครับ อันนี้ผักขาวท้องนะครับ นาๆ นี่ บักหลายเลยครับนี่ คล้ายๆ ผักอีเลิศบ้านเฮานะครับ กลิ่นมันนะ นี่ครับ กินกับลาบนี่แซ่บเลยนะครับนี่ นี่ครับ เต็มเลยครับ นาๆ ท่านใดอยู่ญี่ปุ่นเก็บไปกินได้นะครับนี่นะ ผักทั้งนั้นเลยครับนี่ นี่ ขึ้นเต็มเลยครับ นี่ แต่ผมหักบ่ค่อยมักปานใดครับ ผักหมู่นี้ ผมบ่มักกลิ่นมันครับ โอเคนะครับ นาๆ ก็เหยื่อตัวสุดท้ายแล้วครับ มาลุ้นเบิ่งสิมีโตที่ได้อีกแต้มบ่ครับ กับหมายแคบๆ ของเรา ตัวบ่น้อ มีตัวบ่น้อ บ่พ้อปลาแบดเลยครับผม เงียบแล้ว โอ้ย โอเคครับนาๆ สงสัยปลาเงียบแล้วครับผม ปลาสงสัยย้ายไปหาอยู่หากินอีกฝั่งปุ้นเนาะผมว่า เดี๋ยวเราเบิ่งผลงานครับผม นี่ครับ ผลงานครับ ก็ได้ประมาณ 10 กว่าโตนะครับผม นะ มาคราวเดียวครับ เหยื่อไส้เดือนก่อนมาได้หกเจ็ดโตครับผม ก็ถือว่าโอเคนะครับผม ปลากาก็กินเบ็ดแล้วนะครับผม กินเหยื่อเนาะ สามารถตกได้นะครับ ก็ขอบคุณนาๆ ที่เข้ามาติดตามรับชมช่องบ่าวเจแปนนะครับ สำหรับนาๆ ที่เข้ามารับชมใหม่ก็ฝากกดติดตามกดกระดิ่งไว้นะครับผม เพื่อที่บ่ได้พลาดคลิปต่อไปนำนะครับ โอเคนะครับผม ก็กราบสวัสดีนาๆ เพียงเท่านี้นะครับผม สวัสดีครับ